ดีค่ะพี่น้อง สู่ผู้สู่คน สำหรับคลิปนี้สาวเจยพาลงท่งเด้อค่ะเด้อ มาพ้อเลย นี่ถือเลย เอา สวัสดีครับ บ่เต็มอิ่มในการหา เอา ลุยกันต่อครับพี่น้อง นี่ กบครับ ไซส์งามๆ เลย งามเลยนี่ตัวนี้พี่น้อง ตัวที่สองมาแล้วครับพี่น้อง นี่ครับ กำลังนอนเลย อยู่นำฮอย เอา น่ะ ตัวงามครับ กบมื้อนี้ งามแฮง เออ ส่องลงไป คือปลากบนี่ แม่นบ่ อุ้ย กบอีหลี นะ อุ้ย เอาเสียมมา กบอยู่นำกันกับปู แม่นบ่ฮึ จักแล้ว หรือว่าก้ามปู อุ้ย กบกับปูอีหลี กบปูบักหอยก็อยู่ เอาเสียมมาอีหลีกบ โอ้ย มันส่องบ่เห็น โอ้ย แดดบ่อันนี้ ทั้งกบทั้งปูทั้งหอยอยู่นำกัน เสียมขุดเอาครับ บอกว่าแม่นใด ว่าแม่นแท้ ๆ ก็ว่ามันขากบละ ว่าแม่นทั้งกบทั้งปูบ่ ว่าเห็นหลายๆ กบนำใด แม่น นั่นกบอีหลี นั่น นั่น กบอีหลีว่าแล้ว เดี๋ยวๆ ให้มั่นใจก่อน กบ เออ กบหึ เขียดหึ อันใดก็ซ่าง อุ๊ย โอ้ย กบนั่น อีหลี เห็นบ่ ปาด นี่ น่ะ อุ้ย ตัวเหลืองอุ้ยหุยเลย หอยก็มี เห็นบ่ ได้บักหอย นั่นน่ะ บักหอยหน่วยหนึ่งนั่น ได้บ่มี โอ้ย เหนียวแตก นั่นน่ะ กำไว้อีกแล้วครับพี่น้อง กบ กบ โอ้ มื้อนี้มีแต่ไซส์สวยๆ เลยครับพี่น้อง งามแฮงตัวนี้ก็ได้ โอ้ย เอาอีกแล้วครับพี่น้อง เอาอีกแล้ว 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 เอาขึ้นมา อู้ย งามแฮงตัวนี้ ไซส์โตบักงามเลยครับ เออ มึงติล่ะ พุ้นน่ะ ดินแห้ง อุ้ย กำเต็มกำมือเลยพี่น้อง เข้าไงครับ เข้าไง ตัวนี้เข้าไงพี่น้อง สิ อุ๊ย นั่น นั่น เห็นบ่ เห็นเลย นั่น คุบไว้อีกแล้วพี่น้อง คุบไว้อีกแล้วครับพี่น้อง ว้าว ไซส์สวยๆ อีกแล้ว งามแฮง ฮ่า มาไปเที่ยว เอา เออ โอ้ย หัวเขียวเลยพี่น้อง หมอบครับ ตัวนี้บ่ทันได้เข้าไงครับ กบน้ำหลาย หัวมันเขียว พอได้กินได้ยาก็พอแล้วแหละพี่น้อง ย่างมาเลย ล้างไม้ล้างมือ ถอนทับแล้วพะนะ เอา ก็ถือว่าโอเคอยู่ครับมื้อนี้ เออ พุ้น มีแต่ตัวงามๆ เลย ตัวใหญ่ๆ เลยมื้อนี้ นั่นล่ะค่ะพี่น้อง สำหรับคลิปหากบแถมให้ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ ไปแล้วครับ เป็นคลิปแถมเท่านั้นพี่น้อง ลาไปก่อนครับ พ้อกันใหม่คลิปหน้าครับ ลุ้นกันว่ามื้ออื่นสิพาไปไส ไปลุ้นหม่องใด สวัสดีครับ